Good morning all. Today I would like to discuss about stratified random sampling. First we have learned about introduction of stratified random sampling, notations and terminology. Okay, first of all stratified random sampling ni define chestam. Okay, previous class lo manam types of samplings cheptunnam kadamma, simple random sampling, again simple random sampling lo with replacement to without replacement conditions nerchukunnamu, vaati meeda theorems nerchukunnam. Okay, next type of sampling entante stratified random sampling. Okay, ikkada stratified random sampling ni manam ela define chestunnam ante, a population consisting of n units is divided into k homogeneous subgroups termed as strata. ओके फर्स्ट ऑफ ऑल इक्कड़ मनम तीसुकुनेदि पापुलेशन ऑलरेडी पापुलेशन अंटे मनम डिफाइन चेसुकुन्नाम कदा प्रीवियस क्लासेस लो अंड द स्टैटिस्टिकल इन्वेस्टिगेशन और स्टडी पर्पस कोसम मनम तीसुकुने नंबर ऑफ यूनिट्स और आइटम्स और इंडिविजुअल्स एवैते उंटायो वीटन्नितिनी कूडा मनम पापुलेशन किंद कंसीडर चेसामु अंड अलागे पापुलेशन योक्क साइज नि मनम कैपिटल एन तोटी डिफाइन चेस्तां अवुना सो अयिते इप्पुडु इक्कड एं चेस्तामंटे ई योक्क पापुलेशन नि मनम होमोजीनियस सब ग्रूप्स किंद डिवाइड चेयमंटुन्नारु अंटे इक्कड मनम होमोजीनियस सब ग्रूप्स लोकि कन्वर्ट चेयाली अंटे गनक मनम कन्सिडर चेसिन पापुलेशन अंता एला उंदी हेट्रोजीनियस लो उंदी हेट्रोजीनियस अंटे दट मीन्स डिफरेंट यूनिट्स अन्नी कूडा इंक्लूड अय्यि उन्नायि सो आ डिफरेंट यूनिट्स अन्नितिनी कूडा मनम एं चेस्तामंटे फस्ट आफ् आल होमोजीनियस होमोजीनियस अंटे दट मीन्स सेम यूनिट्स अन्नमाट अला सेम यूनिट्स उन्न वाटन्नितिनी कूडा ओक चोटकि तीसुकोच्चि वाटिनि अलाग डिफरेंट सब ग्रूप्स किंद मनम डिवाइड चेसुकुंटे गनक अला मनम डिवाइड चेसुकुन्न ईच होमोजीनियस सब ग्रूप एदैते उंदो दानिनि मनम इक्कड स्ट्राटा किंद कन्सिडर चेस्तामु అర్థమవుతుందా ఇక్కడ పాపులేషన్ లో హెట్రోజీనియస్ యూనిట్స్ ఏవైతే ఉన్నాయో వాటన్నిటిని కూడా ఫస్ట్ ఆఫ్ ఆల్ మనం ఏం చేస్తున్నాము హోమోజీనియస్ సబ్ గ్రూప్స్ కింద డివైడ్ చేసుకుంటున్నాము అలా మనం హోమోజీనియస్ సబ్ గ్రూప్స్ కింద డివైడ్ చేసుకున్న ఈచ్ అండ్ ఎవ్రీ సబ్ గ్రూప్ ని మనం ఇక్కడ స్ట్రాటా కింద రిప్రజెంట్ చేస్తున్నాం ఓకే ఆ స్ట్రాటా యొక్క సైజెస్ ని మనం n1 n2 up to so on nk తోటి డినోట్ చేస్తున్నాం అంటే ఇక్కడ మనం పాపులేషన్ నే కదా డిఫరెంట్ సైజెస్ కింద మనం డివైడ్ చేసాము సో అలా మనం డివైడ్ చేసిన ఆ యొక్క హోమోజీనియస్ సబ్ గ్రూప్స్ ని మనం స్ట్రాటా అంటున్నాము ఈ స్ట్రాటా యొక్క సైజ్ ని మనం ఎలా డినోట్ చేస్తున్నాం అంటే క్యాపిటల్ n1 సెకండ్ స్ట్రాటా యొక్క సైజ్ ని క్యాపిటల్ n2 up to so on nk అంటే మనం ఇక్కడ డివైడ్ చేసే నంబర్ ఆఫ్ సబ్ గ్రూప్స్ ఎన్ని k సబ్ గ్రూప్స్ కింద మనం డివైడ్ చేస్తున్నట్టు అన్నమాట सो अगेन सब ग्रूप्स अन्नीटिनी कूडा मनम యాడ్ చేసుకుంటే మళ్ళీ టోటల్ పాపులేషన్ n కి ఈక్వేట్ అవ్వాలి అందుకనే ఇక్కడ మనం రాసుకున్న నోటేషన్ ఏంటంటే సచ్ దట్ క్యాపిటల్ n ఇస్ ఈక్వల్ టు సమేషన్ ఓవర్ I ఇస్ ఈక్వల్ టు 1 టు k n i ఓకే ఇది స్ట్రాటిఫైడ్ అంటే దట్ మీన్స్ స్ట్రాటాని మనం ఎలా కన్సిడర్ చేస్తాము అనే దాన్ని రిప్రజెంట్ చేస్తున్నాము ఓకే నెక్స్ట్ ఏంటంటే If random sample of size small n I, okay. Next to random sample ni consider chestam. Already idu kuda manam previous class lo cheptunnam kada. Sample ante enti population nunchi manam consider chese finite subset of units ni gaani or number of items ni gaani manam samples kinda consider chestamu. And alage sample size ni ela represent chestam ano small n tote represent chestam kadamma. So ippudu ikkada em chestunnam ante. ఇక్కడ రాండమ్ శాంపుల్ ఆఫ్ సైజ్ ni తీసుకుంటున్నాము ఈజ్ డ్రాన్ ఫ్రమ్ ఈచ్ శాంపుల్ రెస్పెక్టివ్లీ ఓకే అంటే ప్రతి స్ట్రాటా నుంచి కూడా మనం కొన్ని నంబర్ ఆఫ్ శాంపుల్స్ ని డ్రా చేయాలి ఓకే ప్రీవియస్ క్లాస్ లో మనం ఏం చెప్పుకున్నాము సింపుల్ రాండమ్ శాంప్లింగ్ అంటే టోటల్ పాపులేషన్ నుంచి n అనే స్మాల్ n అనే రాండమ్ శాంపుల్స్ ని మనం డ్రా చేసుకుంటే దాన్ని సింపుల్ రాండమ్ శాంప్లింగ్ అన్నాం ఇక్కడ ఏం చేస్తున్నాము పాపులేషన్ ని మనం డిఫరెంట్ స్ట్రాటాస్ కింద డివైడ్ చేసుకొని ఈచ్ స్ట్రాటా నుంచి కొన్ని నంబర్ ఆఫ్ శాంపుల్స్ ని మనం రాండమ్ గా డ్రా చేసుకుంటే ఈ టెక్నిక్ ని మనం ఇక్కడ స్ట్రాటిఫైడ్ రాండమ్ శాంప్లింగ్ అని చెప్పి డిఫైన్ చేస్తాము ఓకే ఇక్కడ మనం క్యాపిటల్ n ఇస్ ఈక్వల్ టు సమేషన్ ఓవర్ i ఇస్ ఈక్వల్ టు 1 టు k ni అని ఎలా చెప్తున్నామో ఇన్ ద సిమిలర్ వే మనం డ్రా చేసే నంబర్ ఆఫ్ శాంపుల్స్ విల్ బి ఈక్వల్ టు
summation over I is equal to 1 to k ni ayyundali ante enti manam each strata nunchi ante first n1 ane strata teeskondi ee strata nunchi manam draw chese number of samples n1 and alage second strata nunchi manam draw chese number of samples n2 up to so on nk ane strata nunchi manam draw chese number of samples nk ओके ఈొక్క శాంపిల్స్ నన్నిటిని మనం యాడ్ చేసుకుంటే ఎగైన్ అదంతా కూడా మనకి దేనికి ఈక్వేట్ అవ్వాలి మనం ఓవరాల్ గా కన్సిడర్ చేసే నంబర్ ఆఫ్ రాండమ్ శాంపిల్స్ కి ఈక్వేట్ అవ్వాలి సో ఫైనల్లీ ఈ టెక్నిక్ నంతటిని కలిపి మనం ఎలా డిఫైన్ చేస్తున్నాం అంటే స్ట్రాటిఫైడ్ రాండమ్ శాంప్లింగ్ ఓకే ఒక పాపులేషన్ ని మనం కన్సిడర్ చేసి ఆొక్క పాపులేషన్ లో ఉన్న नंबर आफ् हेट्रोजीनियस यूनिट्स मनम होमोजीनियस सब ग्रूप्स फर्स्ट आफ् आल डिवाइड चेसुकोवाली अला मनम डिवाइड चेसुकुन्ना होमोजीनियस सब ग्रूप्स स्ट्राटास अंटामु इप्पुडु ईच अंड एवरी स्ट्राटा नुंची मनम रैंडम गा ड्रा चेसे सैंपल्स योक्क टेक्निक एदैते उंदो दीनि फाइनल गा मनम स्ट्राटिफाइड रैंडम सैंपलिंग अनि चेप्पि कन्सिडर चेस्तां ओके दीनिकि क्लियर गा अर्थम अवडं कोसम ओक एग्जांपल इच्चामु चूडंडि ओके विलेज कंसिस्ट्स ऑफ 1000 हाउसहोल्ड्स दे कैन बी डिवाइडेड इनटू थ्री ग्रूप्स ओके विलेज तीसुकुन्नामु आ विलेज लो 1000 हाउसहोल्ड्स उन्नाय अनुकुंदामु ओके 1000 हाउसहोल्ड्स लो कूडा मोत्तम ऑल इनकम ग्रूप्स अंदरू कूडा इंक्लूड अय्यि उन्नारु ओके सो इप्पुडु वाटिनि एं चेस्तामंटे मनम स्ट्राटास किंद डिवाइड चेयमन्नारु अंटे ई 1000 हाउसहोल्ड्स लोनु ఆల్ ఇన్కమ్ గ్రూప్స్ అందరూ కూడా ఉన్నారు అంటే దట్ మీన్స్ హెట్రోజీనియస్ లో ఉన్నట్టు సో ఇప్పుడు మనం ఏం చేస్తున్నాం వీటిని హోమోజీనియస్ కింద కన్వర్ట్ చేసుకోవాలి అలా హోమోజీనియస్ కింద కన్వర్ట్ చేసుకోవడం కోసం మనం ఏం చేస్తున్నాం అంటే హయ్యర్ ఇన్కమ్ గ్రూప్ వాళ్ళందర్నీ కూడా ఒక సబ్ గ్రూప్ కింద మిడిల్ ఇన్కమ్ గ్రూప్ వాళ్ళందర్నీ ఒక సబ్ గ్రూప్ కింద అండ్ అలాగే లోయర్ ఇన్కమ్ గ్రూప్ వాళ్ళందర్నీ కూడా ఒక సబ్ గ్రూప్ కింద డివైడ్ చేసేసాం అంటే ఈ 1000 హౌస్ హోల్డ్స్ ని కూడా నేను 3 స్ట్రాటాస్ కింద డివైడ్ చేసుకున్నాను ओके फस्ट स्ट्राटा अने देश डिफाइन एन वन अने हय्यर इनकम हय्यर इनकम हाउस होल्ड्स वच्चाई 300 हाउस होल्ड्स वच्चाई नेक्स्ट अलागे एन टू अंटे सेकंड स्ट्राटा डिफाइन सेकंड स्ट्राटा मिडिल इनकम ग्रूप वाली इंदो नंबर आफ् हाउस होल्ड्स एन उन्नाये 500 हाउस होल्ड्स उ नेक्स्ट एन थ्री कैपिटल एन थ्री अंटे थर्ड स्ट्राटा डिफाइन चेस्तुन्नानु ఇందులో లోయర్ ఇన్కమ్ గ్రూప్ వాళ్ళందర్నీ తీసుకున్నాను లోయర్ ఇన్కమ్ గ్రూప్ లో నాకు ఎన్ని హౌస్ హోల్డ్స్ వచ్చాయి అంటే 200 హౌస్ హోల్డ్స్ వచ్చాయి అంటే ఫస్ట్ నేను తీసుకున్న స్టెప్ ఏంటి ఈ విలేజ్ లో ఉన్న ఈ 1000 హౌస్ హోల్డ్స్ పాపులేషన్ n అనుకుంటే గనక వీటిని ఫస్ట్ ఆఫ్ ఆల్ నేను స్ట్రాటాస్ కింద డివైడ్ చేసుకోవాలి 3 స్ట్రాటాస్ కింద డివైడ్ చేసుకున్నాను అంటే దట్ మీన్స్ హోమోజీనియస్ సబ్ గ్రూప్స్ అందులో క్యాపిటల్ n1 అనేది హయ్యర్ ఇన్కమ్ कैपिटल एन टू अने मिडिल इनकम एंड एन थ्री अने लोयर इनकम इकड़ा डिवाइड चेसुकोवडं जरिगिंदी ओके नेक्स्ट इप्पुडु एं चेस्तुन्नानंटे इप्पुडु ई पापुलेशन अंटे ई डिफरेंट स्ट्राटास नुंची नेनु सैंपल्स नी ड्रा चेसुकोवाली अला सैंपल्स नी ड्रा चेसुकोने टेक्निक लो नेनु मोत्तं एन्नी नंबर आफ् सैंपल्स नी ड्रा चेयालनुकुंटुन्नानंटे 100 सैंपल्स नी नेनु इक्कड तीसुकोवालनुकुंटुन्नानु ఇప్పుడు ఈ 100 శాంపిల్స్ ని కూడా ఎలా తీసుకుంటున్నానంటే ఫస్ట్ హయ్యర్ ఇన్కమ్ లో 300 హౌస్ హోల్డ్స్ ఉన్నాయి కదమ్మా వీటిలోంచి రాండమ్ గా 30 హౌస్ హోల్డ్స్ ని శాంపిల్స్ కింద సెలెక్ట్ చేసుకున్నాను అండ్ అలాగే నెక్స్ట్ మిడిల్ ఇన్కమ్ హౌస్ హోల్డ్స్ లోంచి 500 ఉన్నాయి వీటిలోంచి ఒక రాండమ్ గా 50 హౌస్ హోల్డ్స్ ని సెలెక్ట్ చేసుకున్నాను అండ్ అలాగే లోయర్ ఇన్కమ్ నుంచి 200 హౌస్ హోల్డ్స్ ఉంటే వాట్లో రాండమ్ గా 20 హౌసెస్ ని సెలెక్ట్ చేసుకున్నాను అంటే ఈ మొత్తం 100 హౌస్ హోల్డ్స్ అనేవి స్మాల్ n ని రిప్రజెంట్ చేస్తే ఈ n1 అంటే దట్ మీన్స్ స్మాల్ n1 అనేది 30 హౌస్ హోల్డ్స్ స్మాల్ n2 అనేది 50 హౌస్ హోల్డ్స్ అండ్ స్మాల్ n3 అనేది 20 హౌస్ హోల్డ్స్ ని రిప్రజెంట్ చేస్తుంది सो इदंता कलिपी स्ट्राटिफाइड रैंडम सैंपलिंग की एग्जांपल अन्नमाट अंटे इंदुलो मनं
సింపుల్ ర్యాండమ్ శాంప్లింగ్ కి ఇక్కడ స్ట్రాటిఫైడ్ ర్యాండమ్ శాంప్లింగ్ కి మనం తీసుకునే చిన్న డిఫరెన్స్ ఏంటంటే మనకి ఇచ్చిన పాపులేషన్ అనేది హెటెరోజీనియస్ లో ఉంటుంది కాబట్టి ఆ హెటెరోజీనియస్ ని ఫస్ట్ ఆఫ్ ఆల్ మనం హోమోజీనియస్ సబ్ గ్రూప్స్ కింద కన్వర్ట్ చేయాలి దాన్నే మనం ఇక్కడ స్ట్రాటా కింద డిఫైన్ చేస్తున్నాము అప్పుడు మనం ఈచ్ అండ్ ఎవరీ స్ట్రాటా నుంచి కొన్ని నంబర్ ఆఫ్ శాంపిల్స్ ని మనం ర్యాండమ్ గా సెలెక్ట్ చేసుకుంటే గనక ఈ మొత్తం టెక్నికల్ ప్రొసీజర్ నే మనం స్ట్రాటిఫైడ్ ర్యాండమ్ శాంప్లింగ్ అంటాము ఇది స్ట్రాటిఫైడ్ ర్యాండమ్ శాంప్లింగ్ కి ఎగ్జాంపుల్ ఓకే అండ్ నెక్స్ట్ వన్ ఇస్ నోటేషన్స్ అండ్ టెర్మినాలజీ అంటే ఇంతకు ముందు మనం సింపుల్ ర్యాండమ్ శాంప్లింగ్ వితౌట్ రీప్లేస్మెంట్ లో కొన్ని నోటేషన్స్ టెర్మినాలజీస్ నేర్చుకున్నాం కదమ్మా ఇన్ ద సిమిలర్ వే ఇక్కడ స్ట్రాటిఫైడ్ ర్యాండమ్ శాంప్లింగ్ కి వచ్చేటప్పుడు కూడా నోటేషన్స్ చేంజ్ అవుతాయి అన్నమాట సో ఫస్ట్ ఆఫ్ ఆల్ మనకి ఈ నోటేషన్స్ అన్నీ మనం క్లియర్గా అబ్జర్వ్ చేసుకుంటే మనం వీటిని బేస్ చేసుకుని నెక్స్ట్ థీరమ్స్ వాటి ప్రూఫ్స్ చేస్తాము సో ఫస్ట్ ఇక్కడ నోటేషన్స్ అండ్ వాటిని ఎలా మనం డిఫైన్ చేస్తాం అనేది చూద్దాం ఫస్ట్ లెట్ కే బి ద నెంబర్ ఆఫ్ స్ట్రాటా ఓకే ఇంతకుముందు చెప్పాం కదమ్మా హోమోజీనియస్ సబ్ గ్రూప్స్ కింద మనం డివైడ్ చేస్తున్నాం అనేది అలా ఎన్ని నెంబర్ ఆఫ్ హోమోజీనియస్ సబ్ గ్రూప్స్ కింద డివైడ్ చేసామో వాటిని అన్నింటినీ స్ట్రాటా అనుకున్నాము ఆ స్ట్రాటాని మనం దేంతో డినోట్ చేస్తున్నామమ్మా కే తోటి డినోట్ చేస్తున్నాం అంటే మనం తీసుకునే నెంబర్ ఆఫ్ స్ట్రాటాని కే తోటి ఇక్కడ డినోట్ చేస్తున్నాం నెక్స్ట్ చూడండి క్యాపిటల్ ఎన్ఐ రిప్రజెంట్స్ ద నెంబర్ ఆఫ్ శాంప్లింగ్ యూనిట్స్ ఇన్ ద ఐత్ స్ట్రాటం అంటే ఏంటి క్యాపిటల్ ఎన్ అనేది దేన్ని రిప్రజెంట్ చేస్తుంది మనం ఎన్ని నెంబర్ ఆఫ్ స్ట్రాటాస్ అయితే తీసుకున్నామో అందులో ఉన్న నెంబర్ ఆఫ్ శాంప్లింగ్ యూనిట్స్ని రిప్రజెంట్ చేసేదే క్యాపిటల్ ఎన్ఐ నెక్స్ట్ క్యాపిటల్ ఎన్ ఇస్ ఈక్వల్ టు సమ్మేషన్ ఓవర్ ఐ ఇస్ ఈక్వల్ టు 1 to k ఎన్ఐ ఇంతకుముందు ఇది నోటేషన్లో చెప్పుకున్నాం కదా అంటే ఏంటి క్యాపిటల్ ఎన్ అనేది పాపులేషన్ యొక్క సైజు ఈ పాపులేషన్ యొక్క సైజు అనేది ఎలా వస్తుంది మనం తీసుకున్న ఈచ్ అండ్ ఎవ్రీ స్ట్రాటా యొక్క నెంబర్ ఆఫ్ శాంప్లింగ్ యూనిట్స్ని రిప్రజెంట్ చేయాలి సో అందుకే దాన్ని ఇక్కడ ఎలా రాసుకుంటున్నామంటే టోటల్ నెంబర్ ఆఫ్ శాంప్లింగ్ యూనిట్స్ ఇన్ ద పాపులేషన్ ఈ క్యాపిటల్ ఎన్ అనేది టోటల్ యూనిట్స్ ఇన్ ద పాపులేషన్ని రిప్రజెంట్ చేయాలి అది ఎలా కన్సిడర్ చేస్తామంటే సమ్మేషన్ ఎన్ఐ ఓకే నెక్స్ట్ శాంప్లింగ్ యూనిట్స్ని డిఫైన్ చేద్దాం స్మాల్ ఎన్ఐ ఈజ్ ఈక్వల్ టు ద నెంబర్ ఆఫ్ శాంప్లింగ్ యూనిట్స్ సెలెక్టెడ్ విత్ సింపుల్ ర్యాండమ్ శాంప్లింగ్ వితౌట్ రీప్లేస్మెంట్ ఫ్రమ్ ద ఐత్ స్ట్రాటమ్ ఇక్కడ స్మాల్ ఎన్ అనేది దేన్ని రిప్రజెంట్ చేయాలమ్మా శాంపుల్ సైజ్నే కదా రిప్రజెంట్ చేయాలి సో ఆ శాంపుల్స్ అనేవి ఎక్కడి నుంచి తీసుకుంటున్నాం మనం ఈచ్ అండ్ ఎవ్రీ స్ట్రాటా నుంచి మనం డ్రా చేసే ర్యాండమ్ శాంపుల్స్ అంటున్నాము సో ఇక్కడ ఈ స్మాల్ ఎన్ఐ అనేది దేన్ని ఇండికేట్ చేస్తుంది మనం ఈచ్ అండ్ ఎవ్రీ స్ట్రాటా నుంచి మనం డ్రా చేసే శాంపుల్స్ ఆ శాంపుల్స్ కూడా ఎలా డ్రా చేయాలంటున్నారమ్మా వితౌట్ రీప్లేస్మెంట్ కండిషన్లో డ్రా చేయాలంటున్నారు ఓకే అలా మనం తీసుకునే ఈ యొక్క నెంబర్ ఆఫ్ శాంప్లింగ్ యూనిట్స్ సెలెక్టెడ్ విత్ సింపుల్ ర్యాండమ్ శాంప్లింగ్ వితౌట్ రీప్లేస్మెంట్ని స్మాల్ ఎన్ఐ తోటి రిప్రజెంట్ చేస్తున్నాము అండ్ అలాగే ఇప్పుడు స్మాల్ ఎన్ కావాలి స్మాల్ ఎన్ అంటే ఎలా వస్తుంది మనం ఈచ్ అండ్ ఎవ్రీ స్ట్రాటా నుంచి డ్రా చేసిన నెంబర్ ఆఫ్ శాంపుల్స్ని అన్నింటినీ యాడ్ చేసుకుంటే అది టోటల్ శాంపుల్ సైజ్కి ఈక్వేట్ అవ్వాలి సో అందుకే దీన్ని ఎలా రిప్రజెంట్ చేసామంటే స్మాల్ ఎన్ ఇస్ ఈక్వల్ టు సమ్మేషన్ ఓవర్ ఐ ఇస్ ఈక్వల్ టు 1 to k ఎన్ఐ దట్ ఈస్ ఈక్వల్ టు టోటల్ శాంపుల్ సైజ్ ఫ్రమ్ ఆల్ ద స్ట్రాటా ఓకే నెక్స్ట్ ఇది ఒక నొటేషను లెట్ వైఐ జే జే ఈక్వల్ టు 1 to so on ఎన్ఐ అండ్ ఐ ఇస్ ఈక్వల్ టు 1 to so on k బి ద వాల్యూ ఆఫ్ జేత్ యూనిట్ ఇన్ ద ఐత్ స్ట్రాటమ్ అంటే ఈ యొక్క వైఐజేని మనం ఎలా రిప్రజెంట్ చేస్తున్నామంటే ఒక ఐత్ స్ట్రాటమ్ జేత్ యూనిట్ అండ్ ఐత్ స్ట్రాటమ్ అంటున్నాం అంటే ఏంటి ఇక్కడ నెంబర్ ఆఫ్ స్ట్రాటాస్ ఇవన్నీ రిప్రజెంట్ చేసేది ఎన్ఐ అనేది నెంబర్ ఆఫ్ స్ట్రాటాస్నే కదా రిప్రజెంట్ చేస్తుంది ఐ ఈజ్ ఈక్వల్ టు 1 to so on k ఇందులో మనం కన్సిడర్ చేసిన జేత్ యూనిట్ ఇన్ ద ఎక్కడ ఐత్ స్ట్రాటాలో మనం కన్సిడర్ చేసిన జేత్ యూనిట్ అనమాట సో దాన్నే మనం ఇక్కడ ఎలా రిప్రజెంట్ చేస్తున్నామంటే వైఐ జే తోటి రిప్రజెంట్ చేస్తున్నాం నెక్స్ట్ వై బార్ ఎన్ఐ దట్ ఈజ్ ఈక్వల్ టు పాపులేషన్ మీన్ ఆఫ్ ది ఐత్ స్ట్రాటమ్ మా ఇక్కడ ఎన్ఐ రిప్రజెంటేషన్ వచ్చింది అంటే గనక ఇది స్ట్రాటాని ఇండికేట్ చేసేది ఓన్లీ క్యాపిటల్ ఎన్ తీసుకుంటున్నామంటే అది పాపులేషన్ని ఇండికేట్ చేస్తుంది సో అందుకని ఇక్కడ వై బార్ ఎన్ఐ అన్నాము వై బార్ ఎన్ఐ అంటే జనరల్గా వై బార్ వచ్చిందంటే ఏంటి అది ఇండికేషను మీనే కదా
సో ఇక్కడ y బార్ ni అనేది దేన్ని రిప్రజెంట్ చేస్తుంది పాపులేషన్ మీన్ ఆఫ్ ది ith స్ట్రాటమ్ ఓకే నెక్స్ట్ ఇవన్నీ కూడా ఇప్పటివరకు మనం చెప్పుకున్న నోటేషన్స్ అన్నమాట వాటికిని వితిన్ మనం థియరటికల్ గా యూజ్ చేసేటప్పుడు థియరమ్స్ లో వాటి యొక్క రిప్రజెంటేషన్స్ ని మనం ఎలా రాస్తామో అనే దానికి చూడండి ఫస్ట్ ఆఫ్ ఆల్ క్యాపిటల్ y బార్ ni ఇస్ ఈక్వల్ టు 1 by ni into summation over j is equal to 1 to ni yi j. మా ఇక్కడ జనరల్ గా y బార్ ni అనేది ఇక్కడ మీన్ రిప్రజెంట్ చేస్తుంది. మనకి మీన్ ఫార్ములా ఏంటి? 1 by n summation yi. ఓకే? అయితే ఇక్కడ ఇంతకు ముందు చెప్పుకున్నాం కదా i వచ్చింది అంటే గనక అది స్ట్రాటాని రిప్రజెంట్ చేస్తుంది. ith స్ట్రాటాలో jth యూనిట్ ని మనం కన్సిడర్ చేస్తున్నాం అని చెప్పుకున్నాం. సో దాని ప్రకారం ఇక్కడ ఏమ అవ్వాలి? ఇక్కడ n ప్లేస్ లో ni ని కన్సిడర్ చేస్తున్నాం కాబట్టి మీన్ ఫార్ములా ప్రకారం 1 by ni into summation over j is equal to 1 to ni yij. ఓకే? నెక్స్ట్ ఇది చూడండి. క్యాపిటల్ y బార్ n is equal to population mean. ఓకే? క్యాపిటల్ n వచ్చింది. చెప్పాను కదా ఇందాక క్యాపిటల్ n అంటే ఓన్లీ అది population ని మాత్రమే ఇండికేట్ చేస్తుందని. సో y బార్ n is equal to population mean అండ్ దీన్ని ఎలా రాసుకుంటున్నాము? y బార్ n is equal to 1 by n మా ఇక్కడ డబుల్ సమ్మేషన్ తీసుకున్నాను. నేను డబుల్ సమ్మేషన్ ఎందుకు తీసుకున్నాను? పాపులేషన్ అంటే మనం ఇక్కడ ఏం చేస్తున్నాము? స్ట్రాటాస్ కింద మనం డివైడ్ చేసుకుంటున్నాం కదా. సో అందుకని అందులో మనం డిఫైన్ చేసుకున్న స్ట్రాటాస్ రావాలి అండ్ ఎన్ని నెంబర్ ఆఫ్ స్ట్రాటా రిప్రజెంటేషన్స్ లో మనం ఎన్ని నెంబర్ ఆఫ్ యూనిట్స్ ని కన్సిడర్ చేసేది రావాలి కాబట్టి సో ఇక్కడ మనం దీనికోసం డబుల్ సమ్మేషన్ ని రిప్రజెంట్ చేస్తాము. సో అప్పుడు ఏమవ్వాలి? y బార్ క్యాపిటల్ n is equal to 1 by క్యాపిటల్ n into summation over i is equal to 1 to k and summation over j is equal to 1 to ni yi j. నెక్స్ట్ దీన్ని ఎలా రాస్తున్నామంటే 1 by n into summation over i is equal to 1 to k అండ్ ఇక్కడ చూడండి ఈ నోటేషన్ ప్రకారం summation over j is equal to 1 to ni yi j అంటే ఇక్కడ మనం తీసుకున్నది ఇదే కదా నోటేషన్. సో ఇప్పుడు ఈ దీని ప్లేస్ లో అంటే ఇది కావాలి మనకి ఈ నోటేషన్ కావాలి అంటే ఈ ni ని వైపుకి తీసుకొచ్చేయండి అంటే ఏమవుతుంది? ni into y bar ni కదా. సో ఈ సమ్మేషన్ yij ప్లేస్ లో ఈ రిప్రజెంటేషన్ ని మనం ఇక్కడ సబ్స్టిట్యూట్ చేసుకున్నాం. సో అంటే ఏమవుతుంది? 1 by n సమ్మేషన్ ఓవర్ i is equal to 1 to k ni into y bar ni. ఓకే నెక్స్ట్ సమ్మేషన్ ఓవర్ i is equal to 1 to k అండ్ ni డివైడెడ్ బై క్యాపిటల్ n and y bar ni. Okay, next e capital ni by capital n undi kadamma din nenu small pi toti denote chestunnanu. So ipudu final ga ante simple form lo manam represent cheyadam kosam teeskune notation anamata idi. So ipudu final ga em avutundi? Capital y bar n is equal to summation over I is equal to 1 to k small pi into capital y bar ni. అంటే ఇదంతా కూడా మనం నెక్స్ట్ థియరమ్స్ లో యూజ్ చేసుకునే నోటేషన్స్ అన్నమాట. సో దానిని మనం యూజ్ చేసుకోవడం కోసం ఇక్కడ మనం కన్సిడర్ చేసే నోటేషన్స్ ఇవన్నీ కూడా. ఓకే నెక్స్ట్ SI స్క్వేర్ అమ్మ పాపులేషన్ మీన్ స్క్వేర్ ఆఫ్ ద ith స్ట్రాటమ్. ఓకే ఈ నోటేషన్స్ అన్నీ మనం ఇంతకు ముందు ప్రీవియస్ యూనిట్ సెకండ్ యూనిట్ లో నేర్చుకున్నాం పాపులేషన్ మీన్ శాంపుల్ మీన్ స్క్వేర్ పాపులేషన్ మీన్ స్క్వేర్ అని. బట్ ఇక్కడ స్ట్రాటా తోటి రిప్రజెంట్ చేస్తున్నాం కాబట్టి ప్రతిదానికి ఇక్కడ ఐ తోటి ఇండికేట్ చేసుకుంటున్నాం. సో అందుకనే ఇక్కడ ఎలా రాసుకున్నాం చూడండి. క్యాపిటల్ ఐ స్క్వేర్ ఇస్ ఈక్వల్ టు పాపులేషన్ మీన్ స్క్వేర్ ఆఫ్ ది ith స్ట్రాటమ్. సో అక్కడ మనం తీసుకున్న ఫార్ములానే ఎస్ఐ స్క్వేర్ ఇస్ ఈక్వల్ టు అక్కడ 1 బై ఎన్ మైనస్ 1 ఇంటూ సమ్మేషన్ yi మైనస్ y బార్ అండ్ హోల్ స్క్వేర్ తీసుకున్నాం. బట్ ఇక్కడ స్ట్రాటా తోటి రిప్రజెంట్ చేయాలి కాబట్టి ఏం చెప్తున్నాం? ఎస్ఐ స్క్వేర్ ఇస్ ఈక్వల్ టు 1 బై ni మైనస్ 1 ఇంటూ సమ్మేషన్ ఓవర్ j ఇస్ ఈక్వల్ టు 1 టు ni yij మైనస్ y బార్ ni హోల్ స్క్వేర్. ఓకే నెక్స్ట్ స్మాల్ y బార్ ni అంటే ఇప్పటి వరకు మనం మాట్లాడుకున్నవి పాపులేషన్ వరకు మాట్లాడుకున్నాం. పాపులేషన్ మీన్ అండ్ అలాగే పాపులేషన్ మీన్ స్క్వేర్ మాట్లాడుకున్నాం. ఇప్పుడు శాంపుల్స్ గురించి మాట్లాడుకుందాం. సో శాంపుల్ రిప్రజెంటేషన్ అనగానే స్మాల్ లెటర్స్ తోటి ఇండికేట్ చేస్తాం కదా మనం. సో స్మాల్ y బార్ ni ఇస్ ఈక్వల్ టు మీన్ ఆఫ్ శాంపుల్ సెలెక్టెడ్ ఫ్రమ్ ith స్ట్రాటమ్ అండ్ అలాగే స్మాల్ si స్క్వేర్ ఇస్ ఈక్వల్ టు శాంపుల్ మీన్ స్క్వేర్ ఆఫ్ ది ith స్ట్రాటమ్.
ओके नेक्स्ट चूडंडी अगेन स्मॉल एसआई स्क्वेयर ने मनम एला रासुकोवच्चु 1 बाय स्मॉल एनआई माइनस 1 इंटू समेशन ओवर जे इज ईक्वल टू 1 टू स्मॉल एनआई वाईजे माइनस वाई बार एनआई होल स्क्वेयर अंटे इक्कड मनम तीसुकुन्न पापुलेशन की आपोजिट लो स्मॉल लेटर्स तोटी तीसुकुंटाम सेम फार्मुलाने बट इक्कड स्मॉल एनआई तोटी इंडिकेट चेस्तां ओके इदि सैंपल मीन स्क्वेयर आफ् दि ith स्ट्राटम योक्क फार्मुला नेक्स्ट The two estimates of the population mean y bar n are okay. So next ikkada em cheptunnamante ee okka population mean ni manam estimate cheyadaniki unna two different notations anamata ivi okay. So small y bar n is equal to 1 by n summation ni into y bar ni. నెక్స్ట్ ఇప్పుడు దీన్ని మనం స్ట్రాటిఫైడ్ లో చెప్పాలి అంటే గనక అంటే y బార్ st st అనేది దేన్ని రిప్రజెంట్ చేస్తుంది స్ట్రాటిఫైడ్ శాంప్లింగ్ సో y బార్ st ఇస్ ఈక్వల్ టు దీన్ని పాపులేషన్ లో ఎస్టిమేట్ చేయమంటున్నారు కదా సో అది పాపులేషన్ లో ఎస్టిమేట్ చేయడానికి మనకి ఫార్ములా 1 బై క్యాపిటల్ n ఇంటూ సమేషన్ ఓవర్ i ఇస్ ఈక్వల్ టు 1 టు k క్యాపిటల్ ni ఇంటూ y బార్ ni సో దీన్ని ఎలా రాస్తామంటే సమేషన్ ఓవర్ i ఇస్ ఈక్వల్ టు 1 టు k ఈ ni బై క్యాపిటల్ n y బార్ ni దట్ ఇస్ ఈక్వల్ టు సమేషన్ ఓవర్ i ఇస్ ఈక్వల్ టు 1 టు k ఇంతకు ముందు మనం చెప్పుకున్నాం కదా క్యాపిటల్ ni బై స్మాల్ n నేను pi తోటి స్మాల్ pi తోటి నోటేట్ చేసుకుంటున్నానని చెప్పి సో ఇందులో అక్కడ pi వాల్యూని సబ్స్టిట్యూట్ చేసాం pi ఇంటు స్మాల్ y బార్ ni సో ఇవి మనం ఇక్కడ యూజ్ చేసే థియరమ్స్ కి యూజ్ చేసే నోటేషన్స్ అన్నమాట ఇంతకు ముందు మనం సింపుల్ ర్యాండమ్ శాంప్లింగ్ లో ఎలా నేర్చుకున్నామో అక్కడ థియరమ్స్ ని మనం ప్రూఫ్స్ అవి కన్సిడర్ చేయాలంటే ఈ నోటేషన్స్ టెర్మినాలజీ ఎలా నేర్చుకున్నామో సో దానికి దీనికి ఇక్కడ కొంచెం డిఫరెన్స్ తోటి ఇక్కడ కూడా మనం నోటేషన్స్ నేర్చుకుంటాం అన్నమాట సో ఇవి మనం స్ట్రాటిఫైడ్ ర్యాండమ్ శాంప్లింగ్ లో నేర్చుకునే డిఫరెంట్ నోటేషన్స్ మీకు అక్కడ చెప్పాను ఈ నోటేషన్స్ టెర్మినాలజీ అంతా క్లియర్ గా మనకి కంటతో పడితేనే మన మైండ్ లో ఉంటేనే నెక్స్ట్ థియరమ్స్ అర్థం అవుతాయి అని చెప్పి సో నెక్స్ట్ మనం థియరమ్స్ ప్రూఫ్స్ చేయాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ ఇవన్నీ మీకు క్లియర్ గా మీరు అబ్జర్వ్ చేసుకోవాలి ప్రతి దాని యొక్క ఫార్ములా ఇండికేషన్ మీ మైండ్ లో ఉండాలి ఓకే సో ఇది ఫైనల్లీ టుడేస్ క్లాస్ స్ట్రాటిఫైడ్ ర్యాండమ్ శాంప్లింగ్ అంటే ఏంటో డిఫైన్ చేసుకున్నాము దానికి క్లియర్ గా ఒక ఎగ్జాంపుల్ నేర్చుకున్నాము అందులో ఉన్న డిఫరెంట్ నోటేషన్స్ ని మనం ఎలా నోటేట్ చేస్తాము స్ట్రాటా వచ్చినప్పుడు ఎలా కన్సిడర్ చేస్తాము పాపులేషన్ వచ్చినప్పుడు ఎలా రిప్రజెంట్ చేస్తాము శాంపుల్స్ ఇన్ స్ట్రాటా ఎలా రిప్రజెంట్ చేస్తాము టోటల్ శాంపుల్స్ ని మనం ఎలా రిప్రజెంట్ చేస్తాము అనేది విత్ ఇన్ డిఫరెంట్ నోటేషన్స్ తోటి మనం నేర్చుకున్నాము అండ్ ప్రతి దానికి కూడా ఆ టెర్మినాలజీస్ ఫార్ములా రిప్రజెంటేషన్స్ ఎలా తీసుకుంటాము అనేది ఇక్కడ మనం చూసాం ఓకే ఇవన్నీ కూడా క్లియర్ గా అబ్జర్వ్ చేసుకొని ఈ ఫార్ములాస్ అన్ని చదువుకోండి నెక్స్ట్ క్లాస్ లో మనం థియరమ్స్ వాటి మీద ప్రూఫ్స్ చేద్దాం ఓకే థాంక్యూ